มีเงียบเหงา ความผิดหวังในใจ๋ของเฮา หื้อปี๋เก่ามันปาเลยไป ดำหัวป้อแม่ของเฮา คนแก่คนเฒ่าตี้เปิ้นห่วงใย กำเปิ้นปันปอน ปาหื้อเฮาจื้นใจ๋ เลยไป ดำหัวป้อแม่ของเฮา คนแก่คนเฒ่าตี้เปิ้นห่วงใย กำเปิ้นปันปอน ปาหื้อเฮา ปี๋ใหม่เฮามีความสุข ความโศกตุ๊กข์ก็หายไป คนเมืองตึงบ่ว่าใผ เมื่อเถิงปี๋ใหม่แล้วใจ๋จื้นบาน มาหมู่เฮามา มาหมู่เฮามา ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะ พระต๋นศักดิ์สวาล พระธรรมบาลกำสอนตันเจ้า สังฆะประสงค์ต๋นสืบเก๊าเหง้า ศาสนาเฮาพุทธะ ปิต๋ามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้าม่อนไท้ขอเอาวจี มาเป๋นกลอนว่าตี้โบราณค่าวสร้อย ตางดงบุปผา มาลาดอกน้อย ถวายวันตาตันไท้แลเหย ขอนอบน้อมแด่พระรัตนตรัย พระแก้วสามประก๋านดวงใส อันเป๋นตี้ไหว้ตี้ปู๋จา แก่บรรดาพุทธศาสนิกชนคนพุทธตังหลาย ด้วยความเคารพอันสูงสุด ขอถวายความเคารพยังพระมหาเถรานุเถระ ต้านเจ้าคณะ ต้านพระสังฆาธิการทุกรูปด้วยความเคารพ ขอเจริญสุข เจริญปอน บรรดาฆราวาสญาติโยม ศรัทธาสาธุชน ตี๋นจองห้องวัด หมู่เฮาเฮาเจ้าข้าตังหลาย ผู้ขวนขวายซึ่งคุณงามและความดี ผู้ซึ่งถือเอาคุณธรรม ศีลธรรม ประจ๋ำใจ๋ เป๋นตี้จั้งตี้เปิ้ง ขอเจิญญาติโยมสาธุชนทุกคนทุกท่าน เข้าสู่ช่วงของรายการวาทธรรมกำยอง ดำเนินรายการโดยอาตมาภาพ พระครูสังฆรักษ์กฤษ นิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ประธานหน่วยอบรมประชาชนประจ๋ำตำบลม่วงน้อย มาเอารายการวาทธรรมกำยอง ประคองจิตประคองใจ๋ หื้อกับบรรดาฆราวาสญาติโยม สาธุชนคนทั่วไป ได้ปากั๋นเงี่ยงหู ปากั๋นมาฟัง ตลอดจ๋นเถิงปากั๋นมาเอาวัคซีน แล้วก็เอาบทกลอนสอนใจ๋ ไว้ใจ๊ในจีวิตประจ๋ำวัน สาธุชนคนดีตังหลาย รายการนี้เผยแผ่ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุ 104.50 เมกะเฮิรตซ์ ออกอากาศถ่ายทอดสด ณ วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ตำบลม่วงน้อย ตี้อาตมาภาพได้เปิดห้องส่งสถานีอยู่ในขณะนี้ โดยมีก๋านฮับสัญญาณทางภาพและเสียง สอดสำเนียงเสียงประสานใจ๋ ไปเถิงบรรดาฆราวาสญาติโยม ป้อออกแม่ออกสาธุชนตังหลายผ่านคลื่นวิทยุ เมตตาอนุเคราะห์โดยท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานีวิทยุ 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ได้อนุเคราะห์เกล้ากระผมอาตมาภาพ มาดำเนินรายการประจ๋ำเจ๊าวันเสาร์และวันอาทิตย์ แน่ชัดเลยญาติโยมสาธุชนตังหลาย วันนี้เริ่มต้นปี๋ใหม่เมือง อาตมาภาพเปิดเพลงต้อนฮับปี๋ใหม่เมือง ฟังแล้วว่าปี๋ใหม่เมืองจะอยู่ในปี๋ไหน ม่วนงันสันเล่าญาติโยม เนาะ ป้อออกแม่ออกศรัทธาตังหลาย บ่าก้องเพลงปี๋ใหม่เมืองมาขึ้นมา โอ้ มันตึงม่วนจิตม่วนใจ๋ มันตึงมีหั้นอย่าง เฮาตึงฮู้ว่า โอ้ เทศกาลปี๋ใหม่ บ่าก้อง 1 เมษา 2 เมษามาอี้นะ ปู๊โธ่ ปี๋เก่าก็ล่วงไปแล้ว ปี๋ใหม่แก้วมาฮอดมาเถิงอี้นะ ก็เพลงขึ้นมามันตึง โอ้ อี้ บรรยากาศปี๋ใหม่นี่ สงกรานต์นี่มัน โอ้ ม่วนงันสันเล่า บ้านเฮาเมืองเฮาตังเหนือเฮานี่มันตึงเหมือนบ้านอื่นเมืองอื่นนะ เนาะ ขนาดจาวกรุงเทพฯ กรุงไทย จาวตี้อื่นตี้ไก๋เปิ้นยังมาเนี่ย มาแอ่วเนี่ย มาซดน้ำพระเจ้า มาฮดน้ำดำหัว มาหลิ้นสงกรานต์เฟสติวัล ตลอดจ๋นเถิงมาแอ่วมาม่วนมางาน โอ้ อาตมาภาพได้มีโอกาสอู้จ๋ากับญาติโยมผู้มาร่วมทำบุญ เปิ้นอยู่พัทยาหรือว่าอยู่ต่างจังหวัดก็มี เปิ้นบอกว่ามันตึงม่วนงันเหมือนบ้านเฮาอะ ญาติโยม มันตึงม่วนงัน มีหั้นอย่าง มันมีมนต์เสน่ห์นะ ตังเหนือเฮานี่นะโยมนะ เหนือเฮานี่มันเป๋นมนต์เสน่ห์อย่างนึ่ง เนาะ ดังนั้นวันนี้เนี่ย ต๋ามปฏิทินฉบับปี๋ 2567 ปี๋นี้ถือว่าเป๋นวันสังขารล่องอะญาติโยม ถือว่าเป๋นวันสังขารล่อง ในฮีตเก่าฮอยเดิมเนี่ย แต่ไท้เดิมอ่อนเนี่ย ญาติโยมจะอู้หื้อฟัง 13 เป๋นวันสังขารล่อง ก้องตี 5 เต็งคืน ตี 1 ตี 2 ตี 3 ตี 4 ตี 5 อี้นะ ปู๊โธ่ ปะตึกจิ มันทบต้มตั้มต้มตั้มตั้มต้มตั้มต้มอะญาติโยม เป๋นสัญลักษณ์ว่าไล่ปู๋สังขาร สังขารปี๋เก่าหื้อมันล่วงป๊นไป ต้อนฮับปี๋ใหม่ ต้อนฮับพญาวัน อันนี้เป๋นต้น ฉะนั้นปี้น้องศรัทธาญาติโยมตังหลาย วันนี้ถือว่าเป๋นวันสังขารล่อง แต่วันเนี้ยจะเอาปักกะตืนล้านนา มาอู้มาจ๋ากับญาติโยม โจตนาหื้อกั๋นฟังว่า ปักกะตืนปี๋ใหม่ หรือว่าปฏิทินปี๋ใหม่เมืองปี๋ 2567 เนี่ย นางสงกรานต์จื้อว่าหยัง มีข้าใจ๊จื้อหยัง เตวดาจื้อหยัง กำหยังไปตังใด นั่งหยังอยู่ตังใด สำคนก็ฟังแล้ว สำคนก็อ่านปฏิทินมาแล้ว สำคนก็ฮู้กั๋นแล้ว แต่ว่าวันนี้โดยเหตุว่าเป๋นสื่อออนไลน์ ก็เลยจะกระจายหื้อกับต้านตังหลายได้ฟังกั๋น หื้อมันเป๋นน้ำแล้ว หื้อมันเป๋นแล้วใจ๋ไปเห เพราะว่าสำคัญหลายต้านหลายคนเปิ้นก็บ่เกยได้ฟังกำเติม แล้วก็บ่ฮู้เปิ้นว่าปี๋ใหม่ก็ปี๋ใหม่ตวยเปิ้นนะ เปิ้นว่าสังขารล่อง กูก็สังขารล่องตวยเปิ้น เปิ้นว่าพญาวัน กูก็พญาวัน สาธุชนตังหลาย ฮีตฮอยปี๋ใหม่เมืองล้านนา แต่ไท้เดิมอ่อนเปิ้นจูเอา 13 เป๋นวันสังขารล่อง 14 ต้องเป๋นวันเนาหรือวันเน่า ส่วน 15 นั้นเล่าเป๋นวันพญาวัน หรือว่าเป๋นวันปี๋ใหม่เมือง เป๋นวันใหญ่กว่าวันตังหลายนั่นแหละ 15 นั้นเล่าเป๋นวันพญาวัน ส่วน 16 นั้นเป๋นวันปากปี๋ นี่ อันนี้คือฮีตเก่าฮอยเดิม ญาติโยม ฮีตเก่าฮอยเดิม ตั้งแต่อาตมาภาพเป๋นอะน้อย เป๋นเด็ก เป๋นละอ่อน จวบจ๋นเถิงเป๋นสามเณร เป๋นตุ๊เจ้าใหม่ จ๋นเถิงบ่าเดี่ยวเนี้ย ก็ยังจ๋ำฮีตฮอยว่าวันตี้ 13 เปิ้นเยียะหยัง พ่องคนซ้ายเข้าวัดวันไหน ล้างวัด หดน้ำพระเจ้า หดน้ำครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ดำหัว ไปกิ๋นไปตาน ใส่บาตรหยาดน้ำวันไหน ก็จ๋ำได้หมดภาพบรรยากาศ ดังนั้นวันนี้ก็จะเอาปี๋ใหม่เมืองเนี่ยมาอู้กับบรรดาญาติโยม ท่านผู้ฟัง ท่านผู้ชมตังหลาย ใผตี้บ่สะดวกฟังสดก็ฟังตางวิทยุ ใผตี้สะดวกทั้งสองแพลตฟอร์ม หรือว่าสองอย่างควบคู่กั๋นไปก็ขี้โลภหน่อย อันนี้ก็ว่ากั๋น จะได้หันเถิงภาพหน้าหล่อๆ ของตุ๊เจ้าต๋นนี้ นี่ จะได้ฟังเสียงอันไพเราะเอาเนาะ สาธุชนทุกคนทุกท่านอนุโมทนาทั้งฟังวิทยุ ฟังออนไลน์ หรือแม้กระทั่งว่าได้แชทมาก็ดี ได้คอมเมนต์ก็ต๋าม อาจจะตั๊กตายบ่ทั่วเถิงก็ขออภัยเน่อ ดังนั้นปี้น้องศรัทธาสาธุชนตังหลาย ตี้จริงวันนี้วันเสาร์ เป๋นคิวของท่านประพันธ์ หรือว่าตุ๊ปี้แดงวัดมะกอก แต่ว่าเปิ้นติดงาน จริงๆ อาตมาภาพก็มีธุระมีงานในวัดเหมือนกั๋น แต่ว่าได้ป๋งหื้อป้อหลวง ป๋งหื้อกรรมก๋านศรัทธาป้อบ้านบ่าเดี่ยวเนี้ย เหลียวออกไปนี่ ญาติโยมก่ำลังกางเต็นท์กั๋น อาตมาภาพก็จะจัดวิทยุเน่อ ป้อหลวงเขาผู้จ้วยเขาศรัทธาก็เต๋มตี้ต๋ามสบาย ก็ขออนุญาตขอโตมา ดังนั้นแล้ว อย่าได้คลาดแคล้วไปไหน ญาติโยมเน่อ มาฟังกั๋นก่อน มาฟังกั๋นก่อน จะไปกิ๋น จะไปเกมพัด เปิ้นฮ้องหยังก็ กวาดบ้านเช็ดถู นี่ จะไปเผียวไปพัด ปัดกวาดบ้านใผบ้านมันก็สักบึด ฟังไปตวย เยียะไปตวยก็ได้ ทำไปตวยก็ได้ เนาะ ญาติโยมเนาะ วันนี้ก็มีโยมพ่อโยมแม่ศรัทธาสะปุงน้อย เรียงร้อยกั๋นมาทำบุญตานขันข้าวตั้งแต่ 6 โมงเจ๊า ญาติโยม 6 โมงอาตมาภาพสวดอยู่ก็ฮ้อง วันตามิ พุทธัง สัพพัง เม โตสัง ขมาทะเม ภันเต เรียบร้อย วันตามิ ภันเต สัพพัง อปาราธัง เรียบร้อย ไหว้คุณป้อคุณแม่ ไหว้คุณศีลธรรมกรรมฐาน 6 โมง 15 ศรัทธามาปอดี นี่ ศรัทธามาปอดีเลย ตั้งแต่ 6 โมง 15 6 โมงไป จ๋นเต้าฮอด 7 โมงไป 7 โมงเกิ่งก็ฮับขันข้าว ฮับขันน้ำ ปั๋นศีลปั๋นปอน อู้จ๋ากับป้อออกแม่ออก 7 โมงครึ่งก็ฉันเช้า ฉันจังหันเช้า วันนี้มีศรัทธาเปิ้นฮู้ใจ๋ลอ เปิ้นเอายำไก่มาถวาย เปิ้นฮู้ว่าเฮามักยำไก่ เอาจอผักกาด เอาแกงผักกาดใส่จิ๊นไก่มาถวายนี่ เปิ้นฮู้ว่าเฮามัก แกงหนุนว่ะ โอ้ แกงก๋วยสีเปาใส่ศีลร้อน แกงก๋วยสีเปา ก๋วยสีเปานี่ตังยองตังป่าซาง แปลว่าบ่าก้วยเต๊ด แปลว่ามะละกอ แกงมะละกอใส่วุ้นเส้น ถ้าตังยองนี่นะ เปิ้นฮ้องแกงก๋วยสีเปา บ่าก้วยสีเปา แปลว่ามะละกอ เป๋นกำยองนี่ ญาติโยม ภาษายองวันละกำบ่ ดังนั้น สาธุชนตังหลาย เบอร์โทรหน้าไมค์แหมบึดนึ่ง ใผจะตั้งใจ๋โทรมาก็โทรมาได้ วันนี้ญาติโยมสาธุชนจะโทรมาในเวลา 9 โมงเกิ่ง ก็เกมเน่อ เกมเอา ต๋อนนี้ยังบ่ต้องโทรมาเต๊อะ ถ้าโทรมาก็ตัดสายขว้างนะ บ่ฮับสักคนแหละ 064 035 5258 064 035 5258 เบอร์โทรศัพท์หน้าไมค์ และเป๋นเบอร์ส่วนตั๋วของอาตมาภาพ ศรัทธาญาติโยมมีก๋านมีงาน หรือศรัทธาญาติโยมจะติดต่อสอบถาม จะโทรศัพท์มาอู้จ๋ากั๋นก็สามารถโทรมาได้ต๋ามสบายเน่อญาติโยมเน่อ 064 035 5258 เวลา 9 โมงครึ่งจะเปิดสายหน้าไมค์ ต๋อนนี้ก็จะตั๊กตายอู้จ๋ากั๋นไปก่อน ปกิณกธรรมนำหื้อญาติโยมฟังวันนี้แบบจุใจ๋เลย บ่ใจ้ว่ามีก๋าปฏิทินปี๋ใหม่ อู้เรื่องปี๋ใหม่เมืองอย่างเดียวนะ มีหลายหลากมากประก๋าน โปรดติดต๋ามต๋อนต่อไป นี่ เอาละ สาธุชนคนดีตังหลาย มาอู้เถิงปกตึงหรือปฏิทินปี๋ใหม่เมืองฉบับปี๋ 2567 อาตมาภาพอ้างอิงโดยของเพจมหาวิทยาลัยเจียงใหม่และคนล้านนา ของมหาวิทยาลัยเจียงใหม่และคนล้านนานี่อ้างอิงเน่อ บ่ได้แต่งเอาเองนะ ญาติโยมนะ บ่ได้แต่งเอาคนเดียวเน่อ สาธุชนเน่อ เอาละ ศรัทธาสาธุชนทุกคนทุกท่าน ฟังเน่อ ฟังเน่อ ปฏิทินปี๋ใหม่จะโจ๋จะนาหื้อฟังดังนี้ จดเอาเน่อ จ๋ำเอาเน่อ ญาติโยม วันนี้จะมีคาถาตะเก่าดำโห คาถาแต่ละอันแต่ละอย่าง คาถาของดี คาถาร่ำรวย เอามาหื้อญาติโยมในฮับปี๋ใหม่นี้ อ้าว เริ่มต้นดังนี้ญาติโยม เปิ้นบอกว่าปี๋นี้นางสงกรานต์ จื้อนางมโหธรเทวี โอ้ จื้องามเน่อปี๋นี้นะ นางสงกรานต์นี่นะ จื้อนางมโหธรเทวี ทรงพาหุรัดทัดดอกไม้สามหาว หรือว่าเหน็บดอกผัก เหน็บดอกสามหาว สามหาวบ้านเฮาเปิ้นก็แปลว่าดอกผักตบชวาเนี่ยญาติโยม เออ ผักตบชวาตี้ลอยติมน้ำติมหนองติมคลองติมบึงเนี่ย นางมโหธรเทวีนี่นะ เหน็บดอกผักตบชวา มีแก้วนิลรัตน์เป๋นอาภรณ์ ภักษาหารเหนือทราย หัตถ์ขวาหรือว่ามือเบื้องขวาทรงจักร หรือว่ากำจักร มือเบื้องซ้ายหรือว่าหัตถ์ซ้ายทรงตรีศูล ไสยาสน์หรือว่านอนลืมต๋า ไสยาสน์ลืมเนตรนี่นะ นอนเหยียดลืมต๋ามาบนหลังนกยูง ญาติโยม ปี๋นี้นางสงกรานต์นอนสบายสวยงามมาบนหลังนกยูง ปี๋นี้นาคหื้อน้ำสามโต๋ บันดาลหื้อฝนตก 300 ห่า เอาละ จะตกตี้ไหนพ่อง ตกตี้ไหนพ่องก็ฟังเอาญาติโยม ตกในเมืองจักรวาล 120 ห่า ตกในเมืองจักรวาล 120 ห่า และไปตกในป่าหิมพานต์แหม 90 ห่าก่อนะ โอ้โห หลายแต๊หลายว่า แล้วก็มาตกก๋องอยู่ในมหาสมุทร 60 ห่า แบ่งมาตกเมืองเฮาเนี่ย บ้านเฮาเมืองเฮาเนี่ย แต่ว่าวันซืนนี่นะ ก็ตกมา เมื่อคืนแล้วก็ตกมาเนี่ย ญาติโยมเปิ้นบอกว่าตกในเมืองมนุษย์เมืองเฮาเนี่ย 30 ห่า ยามเดี๋ยวนี้เฮานับนี่ได้สามห่าอยู่นะ ได้สามห่าอยู่เน่อ เต๋มดาเน่อ เออ ยังบ่ครบ 30 ห่าเตื้อนา ปี๋นี้น้ำต๋าจักบ่สมบูรณ์เต้าใด ข้าวพันธุ์ธัญญาหารจะได้สูญเสียห้าส่วน ด้วงแมลงจะลงมากิ๋นว่ะ ญาติโยม ข้าวนะ ใผปลูกข้าวปลูกนาก็ระวังหื้อดีเน่อ ผ่อตวยเน่อ เสนาอำมาตย์จะมีอันตราย บ้านเมืองจะเดือดฮ้อน ร้อนรุ่มไปด้วยปัญหา ด้วยความขัดแย้งแคลงใจ๋ ผู้หลักผู้ใหญ่จะมีก๋านด่ากั๋น ต่อสู้กั๋นภายใน โจ๋รผู้ฮ้าย ขโมยขจรจะติ๋มบ้านติ๋มเมือง ญาติโยม โอ้ย ธัมโม สังโฆ กะสามสี่คนนี่เฮาก็ปอว่าอยู่นะ ปอมอยกับมันละนะ อันนี้ติ๋มบ้านติ๋มเมืองเนี่ย ขโมยขจรนะ ธัมโม สังโฆ อย่าหื้อดี ปี๋กาบสี หรือว่าหนใต้ ญาติโยม ปี๋กาบสีหรือว่าหนใต้ ฮ้องว่าปี๋มะโรง ฮ้องว่าปี๋มะโรง ปี๋นี้สังขารล่องไปวันเสาร์เน่อ วันเนี้ยวันเสาร์ ญาติโยม สังขารล่องไปวันเสาร์เน่อ ล่องไปวันเสาร์เน่อ วันเนี้ย อังคารเป๋นธงชัย ญาติโยม วันอังคารเป๋นวันธงชัย วันพฤหัสบดี หรือว่าวันพัด เป๋นวันอธิบดี ส่วนว่าวันจันทร์เป๋นวันอุบาทว์ วันเสาร์เป๋นวันโลกาวินาศ ญาติโยมสาธุชนตังหลาย แต่นี้ต่อไปจะเป๋นก๋านตำนายประจ๋ำวันเกิด ตั้งแต่อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ศรัทธาญาติโยมเตรียมฟังหื้อดีเน่อ เตรียมฟังหื้อดี ใผเกิดวันหยังก็จ๋ำเอาเน่อ จะเป๋นจาใด โปรดติดตามบัดนี้ ในปี๋นี้ตั้งแต่เมษายนเป๋นต้นไป เปิ้นบอกว่าคนเกิดวันเจ๋น หรือว่าวันจันทร์ คนเกิดวันจันทร์ต้องระมัดระวัง จะถูกติฉินนินทาว่าร้าย จะโดนเล่าขวัญเน่อ ญาติโยม จะโดนเล่าขวัญ แล้วก็จะมีเรื่องตุ๊กอกตุ๊กใจ๋ ฮ้อนใจ๋มาอยู่ตลอด บ่มีความสุขสักเต้าใดเน่อ ตั้งแต่นี้ไปนะ คนเกิดวันจันทร์ตั้งปี๋ใหม่เมืองไปนี่นะ ระวังตั๋วเน่อ คนเกิดวันอังคาร อ้าว ยกมือขึ้น เฮ้ คนเกิดวันอังคาร เปิ้นบอกว่าจะได้บุตรได้ธิดา ถ้าใผตั้งครรภ์อยู่อี้นะ หรือว่าก่ำลังจะมีแพลนนะ ญาติโยมนะ จะมีบริวาร หรือว่ามีลูกน้องเข้ามาใหม่ๆ ตี้ถูกใจ๋ จะมีเจ้าหมู่เจ้าฝูงคบค้าสมาคมด้วยความจริงใจ๋แล้วก็บริสุทธิ์ใจ๋ นี่คนเกิดวันก๋าน ในส่วนของคนเกิดวันปุธก๋างวันเนี่ย วันปุธเมื่อวันนี่นะ ญาติโยม จะมีสุขภาพร่างก๋ายตี้สมบูรณ์แข็งแรง เหมือนดั่งจั้งสานนี่นะ แล้วก็มีความมั่นอกมั่นใจ๋ในก๋านดำเนินจีวิต ก๋านเดินตางในจีวิตจะรอดปลอดภัย จะสมบูรณ์แบบ มีก๋านมีงานดี ส่วนคนเกิดวันพุธก๋างคืน อยู่ไหนยกมือขึ้นเน่อ คนเกิดวันพุธก๋างคืน จะได้ทรัพย์สิน จะได้เงินทอง จะได้โจคได้ลาภ เปิ้นบอกว่าถ้าเสี่ยงโชคลาภ ท่านจะได้สมปรารถนา ลงทุนนานา ท่านก็จะสมความตั้งใจ๋ นี่คนเกิดวันพุธก๋างคืนนะ ญาติโยม เอาละ ต่อไปคนเกิดวันพัด วันพฤหัสบดี จะได้ฮับเกียรติ จะได้ฮับต๋ำแหน่งหน้าตี้ก๋านงาน สำหรับคนตี้ทำงานในราชก๋าน บริษัท หรืออยู่ตี้ไหนก็ต๋าม จะได้ฮับต๋ำแหน่ง ได้เลื่อนต๋ำแหน่งเน่อ ญาติโยมเน่อ จะมีจีวิตตี้ดีขึ้น สุขสบาย มีความสุข ความสบายใจ๋ คล่องตั๋วขึ้นกว่าเดิม ในส่วนของคนเกิดวันศุกร์ ซึ่งอาตมาภาพนี่ ตุ๊เจ้าตี้อู้บ่าเดี่ยวเนี้ย ต๋นอู้เนี่ยนะ เกิดวันศุกร์ลอ ญาติโยม เกิดวันศุกร์ เปิ้นบอกว่า คนเกิดวันศุกร์ปี๋นี้จะมีเคราะห์วะ ญาติโยม คนเกิดวันศุกร์ปี๋นี้จะมีเคราะห์เน่อ แล้วก็บ่เต้าแต่นั้น คนเกิดวันศุกร์ จะทำงานจะเยียะก๋านหนักขึ้นกว่าเก่า ญาติโยม จะมีภาระหน้าตี้หนักเหลือเก่าอะ มีภาระหน้าตี้หนักเหลือเก่า ญาติโยม คนเกิดวันศุกร์นะ จะต้องฮับผิดชอบหลายอันปันอย่าง ตลอดจ๋นเถิงศรัทธาญาติโยมตี้เกิดวันศุกร์ ก็จะต้องระวังอุบัติเหตุเพศภัยหน้อยนึ่ง อาตมาภาพก็ระมัดระวังตั๋วอยู่ บ่ว่าจะเหินเดินด้วยเท้า ท่องเที่ยวไปด้วยรถยานพาหนะ เรือเมล์รถไฟ หรือจะซ้อนเปิ้นไปก้าอย่างใดก็ต๋าม ญาติโยม ปี้น้องศรัทธา เรื่องตี้เฮาบ่ได้กึ๊ดใจ๋หาก็น่ากึ๊ดนา ดังนั้นรวมๆ แล้วต้องมีสติเน่อ ระมัดระวังหื้อดี ต่อไปคนเกิดวันเสาร์ เปิ้นบอกว่าปี๋นี้จะตุ๊กข์ จะอิด จะเหน็ด จะเหนื่อยเหลือเก่า ปัญหาอะหยังตี้มันนักๆ เนี่ยจะเข้ามา แต่ในระยะเวลาจะสามารถคลี่คลายได้ ป๊นไปได้ด้วยปัญญาของเฮา แต่คนเกิดวันเสาร์เปิ้นว่าทั้งนี้ทั้งนั้นจะมีบารมี จะมีอำนาจ มีวาสนา อู้จ๋าไปตี้ไหนคนก็จะเจื้อฟังว่ะ อันนี้คนเกิดวันเสาร์นะ ญาติโยม ใผเกิดวันเสาร์ยกมือขึ้น นี่ ต่อไปคนเกิดวันอาทิตย์ คนเกิดวันอาทิตย์จะมีคนจ้วยเหลือเมตตาอุปถัมภ์ ก้ำจูอุดหนุน จีวิตของคุณจะดีขึ้นสมปรารถนา อันนี้คือต๋ำฮาเปิ้นบอก ทีนี้ญาติโยมศรัทธาตังหลาย มาผ่อว่า คนเกิดวันทั้งสี่วันต่อไปนี้พิเศษกว่าคนอื่นเขา ถามว่าพิเศษจาใดญาติโยม ก็ตอบว่าคนตี้เกิดภายใน 4 วันนี้ เช่น วันอาทิตย์ วันศุกร์ วันเสาร์ และวันอังคาร คนตี้เกิด 4 วันนี้ ฟังหื้อดีเน่อ ฟังหื้อดีเน่อ วันอาทิตย์ วันศุกร์ วันอังคาร และวันเสาร์ ใผตี้เกิด 4 วันนี้ โปรดฟัง โปรดฟัง คนที่เกิดวันอาทิตย์ คุณจะมีโชค นี่ปะกะเตือนปี๋ใหม่เมืองนะ ปี๋ 67 ปี๋นี้นะ ใผเกิดวันติ๊ดจะมีโจคมีลาภเน่อ แสดงความยินดีตวยเน่อญาติโยมเน่อ มีโจคมีลาภ ทั้งเสี่ยงโชคด้วยตัวเองและคนอุปถัมภ์ค้ำชู ต่อไปคนเกิดวันศุกร์ อย่างอาตมาภาพตุ๊เจ้านี่ก่ำลังอู้เนี่ย จะมีเคราะห์ จะเจ็บจะป่วย หล้าต๋ามหล้านี่ ตะวานี่เฮาเอาแข้ง สุมาเต๊อะ เอาขาไปเตะใส่ประตู๋ละเลือดออก บ่ใจ้หนักหนานะ แต่เลือดมันออกมาละ จะเจ็บจะป่วยเน่อ คนเกิดวันศุกร์นะ คุณจะมีเคราะห์ นี่ ต่อไปคนเกิดวันอังคาร ใผเกิดวันกานยกมือ จะเกิดอุบัติเหตุ จะโดนเล่าขวัญ คนเกิดวันเสาร์ก็เหมือนกั๋น จะเกิดอุบัติเหตุ จะโดนเล่าขวัญ ปายบ่ปอ ทรัพย์สินสิ่งของจะเสียหาย คนเกิดวันเสาร์นะ ญาติโยมเน่อ อันนี้เอามาอู้มาบอกหื้อญาติโยม แต่บ่จ้องบ่าตระหนกตกใจ๋โก๋ล้ำไปนะ ศรัทธาญาติโยม อันนี้เป๋นก๋านตำนายตวายปักกะตืน ทั้งนี้ทั้งนั้นเราจะต้องขับเคลื่อนตัวเองด้วยปัญญา แล้วก็มีสติ สัมปชัญญะ สติคือความระลึกได้ ส่วนสัมปชัญญะก็คือความรู้ตัวอยู่เสมอ เฮาต้องฮู้โตว่าเฮาเตียวไปไหน อยู่ตี้ไหน อยู่กับใผ กิ๋นอะหยัง อยู่กับใผตี้ไหน ต้องมีสติทุกๆ เวลารอบคอบเข้าไว้ ดังนั้นญาติโยมสาธุชนตังหลาย ดังตี้อาตมาภาพได้บอกไป อ้าว มาต่อเน่อ ปักกะตืนปี๋ใหม่มาต่อเน่อ เปิ้นบอกว่าปี๋นี้สังขารล่องวันเสาร์ ก็คือวันเนี้ยเป๋นวันสังขารล่อง สังขารจะล่องวันเสาร์ สลีอยู่หน้าแข้งเน่อ หรือว่าสี แปลว่าหยัง แปลว่ามงคล อยู่ตี้หน้าแข้ง หน้าแข้งของเฮาเนี่ยนะ กาลกิณี เสนียดจัญไรจะอยู่ตี้กระหม่อมเน่อ จ๋อมโหเน่อ ปี้น้องศรัทธาฟังหื้อดี วันนี้จะต้องดำโห ใผตี้จะไปดำโห หรือว่าสระผมโห สระเก่าดำโห สระผมตั๋วเก่าของครูบาอาจ๋ารย์ก็ดี ป้อแม่ก็ดี หื้อบิ่นหน้าไปตางทิศตะวันตกเฉียงใต้เน่อ บิ่นโหบิ่นหน้าออกไปตางตะวันตกเฉียงใต้ แล้วก็หื้อมีน้ำขมิ้นส้มป่อยตวยนา เอาเหน็บดอกแก้วใส่ไปตวยญาติโยมเน่อ ดอกแก้วนี่เป๋นดอกประจ๋ำปี๋แก่ดอกตังหลาย ใหญ่กว่าดอกตังหลายนา ญาติโยมเน่อ เอาละญาติโยมศรัทธาสาธุชน ต๋อนนี้ไปอาตมาภาพจะบอกคาถา นี่ ใผใค่ได้คาถายกมือขึ้น ตั้งใจ๋ฟังหื้อดีญาติโยมเน่อ คาถาตี้เฮาจะได้เจ็ดเสนียดจัญไร เอาเสนียดจัญไรออกไป ดังนี้ ญาติโยมเวลาจะดำหัว หดน้ำส้มป่อย ต้องคาถานี้ไปตวย สุดยอดทันที จะอยู่ดีมีสุข เสนียดจัญไร โรคภัยไข้เจ็บ จะมลายหายไปทันทีญาติโยมเน่อ เอาละ จะบอกคาถาเน่อ กะเดี่ยวถ้าใผใค่ได้ก็โทรมา โทรมา พุทโธ เม สะระณะอัญญัง นัตถิ ธัมโม เม สะระณะอัญญัง นัตถิ สังโฆ เม สะระณะอัญญัง นัตถิ ว่าจะเอี้ยะไปสามหนสามครั้งญาติโยม จากนั้นก็เอาน้ำขมิ้นส้มป่อยหดหัว แล้วก็เจ็ดตี้เป๋นกาลกิณีเสนียดจัญไร หน้าแข้งกา เอ้ย บ่ใจ้หน้าแข้งเนาะ กระหม่อมจอมหัว กระหม่อมจอมหัว นะ เจ็ดไป ขว้างไป สิ่งอัปมงคล โรคภัยไข้เจ็บ จะมลายหายไป ญาติโยมสาธุชนตังหลาย กาลกิณีเสนียดจัญไรอยู่กระหม่อมจอมหัว มันเป๋นสัญลักษณ์ตี้บ่งบอกว่า คุณจะเป๋นไมเกรน คุณจะเจ็บหัว คุณจะเมื่อยเน่อ กิ๋นยาพารา กิ๋นยาก็บ่หอมบ่หาย จะต้องเยียะจะอี้นา ความเจื้อแต่โบร่ำโบราณ ไปดีผมาทเน่อ ญาติโยมเน่อ ไปผมาทนา อันนี้เป๋นคาถาและเอามาบอกกับญาติโยมศรัทธาตังหลาย เอาละญาติโยม ต่อนี้ไปจะบอกแหมอย่างนึ่งเน่อ บอกแหมอย่างนึ่ง ปี้น้องศรัทธาเน่อ ฟังหื้อดี ฟังหื้อดี ญาติโยมสาธุชนทุกคนทุกท่าน ปี๋นี้เปิ้นบอกว่า ข้าวยากหมากแปง ข้าวจะยากหมากจะแปง หมายความว่าสิ่งของเครื่องใจ๊เครื่องกิ๋นโคใจ๊ จะแปง จะขึ้นราคาแหมหลายเต้านะญาติโยมนะ ของขาวของแดงบ่ได้ราคา ของสีขาว ของสีแดงนี่บ่ได้ราคา จะปุ๊ดตื่นวะ ก้าจะหื้อก็จ้าง ตึงจะปุ๊ดตื่น เปิ้นบอกว่าข้าวในนาบ่ค่อยดี ก้าก็บ่ดีตะหื้อ จะก้าข้าวขายข้าว ปลูกไฮ่ปลูกนาปี๋นี้นะญาติโยมนะ โอ้ เศรษฐกิจสภาพตึงบ่ดี มันก็ตึงบ่ดี แต่อย่างเฮาหันนี่นะญาติโยม แม้ว่าจะเกิดภัยอาเพศ โรคภัยตังหลายจะเกิด หนี้สินจะเกิด คนจะเดือดฮ้อน นอนบ่หลับ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลุง ญาติโยมสาธุชนตังหลาย โอ้ มันเป๋นอี้เนาะ เฮาก็เป๋นดีโก๋ เฮามาผ่อ เฮามาอ่านเนี่ย เป๋นดีโก๋เหมือนกั๋นนะญาติโยมนะ โอ้โห ตระหนกตกใจ๋ไปหมด แต่ว่าเฮาจะต้องมีสตินะญาติโยม จะต้องมีสติ ญาติโยมศรัทธาสาธุชนตังหลาย เปิ้นบอกต่อไปแหมว่า ปี๋นี้ ม้าจะฮักษาปี๋ ม้าเนี่ยนะ จะฮักษาปี๋ ไก่กุ๊กกุ๊กนี่นะ ตี้เฮาเลี้ยงไว้ในบ้านนี่นะ ไก่จะฮักษาเดือน จะไปฆ่ามันนะ โอ้ ใค่กิ๋นยำไก่บ่ได้นะ ปุ้นไปซื้อตี้เปิ้นขาย ตี้เปิ้นฆ่าแล้วเรียบร้อย โอ้ จะยับไก่มาแก๋ง จะยับไก่มายำหื้อตุ๊เจ้าเคสะพุงน้อยสักกำลอ เหมาะ เหมาะ เหลือหม้อ บ่ได้ ห้ามเด็ดขาดญาติโยม เพราะว่าไก่จะฮักษาเดือน แมวจะฮักษาป่า แมวเมี้ยวเมี้ยวเนี่ยนะ จะฮักษาป่า ป๋ากั้งจะฮักษาน้ำ อารวกะยักษ์จะฮักษาบนหนอากาศ อัคคีสโรยักษ์จะฮักษาดิน ต้าวพญาจะเป๋นใหญ่แก่คนตังหลาย ก๋าเหว่าจะเป๋นใหญ่แก่สัตว์สองตี๋น ส่วนว่าม้าจะเป๋นใหญ่แก่สัตว์สี่ตี๋น ไม้มะจักเป๋นใหญ่แก่ไม้จิ๋ง ไม้ระโมงเป๋นใหญ่แก่ไม้ก๋วง อย่าเก๋งเป๋นใหญ่แก่หญ้าตังหลาย หญ้าเก๋งเป๋นจาใด ญาติโยมเฮาก็บ่เกยหันกำเตื้อเน่อ หญ้าเก๋งจะเป๋นใหญ่แก่หญ้าตังหลาย รถดินบ่มีหลาย ปี๋นี้ไม่ว่า ไม่ว่าจะเป๋นใหญ่แก่ไม้ตังหลาย บ่ควรไปตัดเน่อญาติโยมเน่อ บ่ควรจะไปตัดไปฟันไปทำลายเปิ้นนา ในวันพญาวันนี่เปิ้นบอกว่าหื้อนำไม้ว่ามามัดเสาเฮือนจะเป๋นมงคลอย่างยิ่ง นำไม้ว่าตี้เป๋นใหญ่แก่ไม้ตังหลายนี่นา มามัดเฮือน มามัดก๋างใจ๋บ้าน จะเป๋นใหญ่แก่วันและยามตังหลาย จะโจคดีมีใจ๋ จะอยู่ดีมีความสุข ญาติโยม ปี้น้องศรัทธาสาธุชนตังหลาย เปิ้นบอกว่าผีเสื้อจะอยู่ตี้ไม้ข่อย บ่ดีไปตัดไม้ข่อยเน่อ มันจะเป๋นอัปมงคลต่อจีวิตของคุณนา ญาติโยมนา ดอกแก้วเป๋นพญาดอกใหญ่ และก็งามกว่าดอกตังหลาย ปี๋นี้สังขารล่องไปวันเสาร์ ขวัญเข้าอยู่ไม้มะรุม นำไม้มะรุมมาทำกัณฑ์ข้าง นำไม้มะรุมมาทำกัณฑ์ข้าง ปี้น้องศรัทธาสาธุชนตังหลาย อันนี้เป๋นปักกะตืนล้านนา ส่วนฉบับเต๋มสุดท้ายเปิ้นบอกว่า ปี๋นี้เตวดาจะวางเครื่องประดับทิศเหนือ บาปเคราะห์จะวางทิศตะวันออกเฉียงใต้ ปาปลักขณาจะวางทิศตะวันตกเฉียงเหนือ ตังสามทิศนี้เปิ้นบอกว่าไม่ควรทำการมงคลใดๆ หมายความว่าทิศเหนือ ทิศตะวันออกเฉียงใต้ ทิศตะวันตกเฉียงเหนือ สามทิศนี้ไม่ควรไป ไม่ควรดำเนินงาน บ่ควรบิ่นโห บ่ควรจะทำอะหยังไปทั้งสามทิศตี้กล่าวมาข้างต้น จะเป๋นอัปมงคล บ่ดิบบ่ดี จะอยู่บ่โมน ทุกสิ่งทุกประก๋านจะเข้าตั๋วญาติโยมเน่อ ดังนี้เป๋นต้น ต่อไปญาติโยมสาธุชนตังหลาย เปิ้นบอกว่าตั้งแต่วันพูกจะเป๋นวันเนาหรือว่าวันเน่า วันตี้ 14 เมษายน 2567 หื้อขุนทราย หื้อตักทราย เข้าวัดเข้าวา ก่อเจดีย์ทราย ตานเจดีย์ทราย ตานตุงใจ๋ 12 ราศี ล่าต๋ามล่าญาติโยม เปิ้นบอกว่าวันพญาวันนี่นา บางวัดหรือว่าบางท้องถิ่นท้องตี้ ก็จูเอาวันตี้ 15 ฮีตเก่าฮอยเดิม บางวัดบางพื้นตี้บางบ้าน ก็จูเอาวันปักกะตืนปี๋ใหม่ ก็คือเอาวันตี้ 16 เมษา แต่ตี้ป่าซางหรือว่าสะปุงน้อยตี้นี้ จูเอาฮีตเก่าฮอยเดิมก็คือ 15 เมษา และวันตี้ 16 จะเป๋นวันปู๋จาเข้าลดเคราะห์ต่ออายุ วันตี้ 16 นา เป๋นวันปากปี๋ คนเฒ่าเก่าเปิ้นจะแป๋งควัก เอาเสื้อเอาผ้า มากระทำบำเพ็ญกุศล ประกอบพิธีไล่ตุ๊กข์โศกโรคภัย ไล่เสนียดจัญไรออกไป เสื้อผ้าของป้อของแม่ของใผมี ลูกเต้าเหล่าหลานมีก็เอามา ควักสะตง แป๋งมาอย่างละหนึ่งควัก แล้วก็เอามาปู๋จาเข้าลดเคราะห์ต่ออายุญาติโยม ในเจ๊าวันตี้ 16 ก็คือวันปากปี๋ ดังนี้เป๋นต้น ดังนั้นสาธุชนตังหลาย นี้คือความเชื่อของคนโบร่ำโบราณล้านนา ใผตี้บ่มีความเจื้อ ไม่เชื่อ แล้วก็อย่าทำลาย อย่าลบหลู่ดูหมิ่นเป็นอันขาด เฮาจะไปดูถูกทุนนิยม วัฒนธรรม จะไปดูถูกความคิดความอ่าน กำอู้กำจ๋า หรือฮีตฮอยประเพณีบ่าเก่า ดั้งเดิม แรกเริ่มเดิมที บ่ได้เด็ดขาด ไม่เชื่อว่าผีมีจริง ก็อย่าไปลบหลู่และอย่าท้าทาย ไม่เชื่อว่าสิ่งนั้นมันมีจริง ก็อย่าไปอ้างอิงว่าตัวฉันรู้ทุกอย่าง บ่เจื้อว่าบาปบุญคุณโทษมีจริง ก็อย่าไปอ้างสรรพคุณทุกสิ่งว่ามันไม่มีหรอก จะไปดูถูกดูแควน จะไปทำลาย บ่ได้ บ่ถูกต้องเด็ดขาด ดังนั้น เชื่อหรือไม่เชื่อแต่อย่างไร เฮาแป๋งใจ๋หื้อใส ทำอะหยังก็ต๋ามด้วยความติ๋มอกติ๋มใจ๋ แล้วอกแล้วใจ๋ นั่นคือกำไรของชีวิตของเฮา นั่นคือความสุขของเฮาละ ถึงแม้ว่าเฮาบ่เจื้อว่ามันจะเป๋นจาอั้นเป๋นจาอั้น ญาติโยมรู้ไว้ใช่ว่าใส่บ่าแบกหามนะ รู้ไว้ใช่ว่าใส่บ่าแบกหาม หมายความว่า เปิ้นหื้อเฮาฮู้ไว้ เข้าใจ๋ไว้ มันบ่ใจ้ว่าจะเอามาใส่บ่าไปแบกหามเตียวไปหั้นไปนี่ขึ้นล่องขึ้นล่อง บ่ใจ้จาอั้น ดังนี้เป๋นต้น ดังนั้นความเชื่อตี้ครูบาอาจ๋ารย์ คนเฒ่าคนแก่เปิ้นตักตวายมา ศรัทธาก็จะไปดูถูกดูหมิ่นดูแควน หื้อเจื้อต๋ามนั้น แล้วก็ทำต๋ามนั้น เฮาทำสิ่งไหนตี้มันดี ทำสิ่งไหนตี้มันเป๋นมงคล ต๋นโตของเฮาก็จะวัฒนาสถาพร เจริญยิ่งๆ ขึ้นไป โตของเฮาก็จะอยู่ดีมีความสุข ใผตี้ทำแล้วสบายใจ๋ นั่นคือเราได้ทำบุญละ นั่นคือเราไม่เบียดเบียนคนอื่นละ และก็ไม่เบียดเบียนตัวเอง ดังนี้ญาติโยมสาธุชนทุกคนทุกท่าน อู้จ๋าหื้อญาติโยมได้เข้าใจ๋ และก็ได้ฟังกั๋นไป ว่า วัฒนธรรม ขนบธรรมเนียม ประเพณีตี้มีแต่โบร่ำโบราณนี้ญาติโยม จะไปดูถูกดูแควน จะไปดูหมิ่นเด็ดขาด ญาติโยมสาธุชนทุกคนทุกท่าน อาตมาภาพจะขอย้ำคาถาในก๋านดำหัว ในก๋านอาบน้ำขมิ้นส้มป่อย ใผจะอาบน้ำส้มป่อยหื้ออาบวันนี้เน่อ ย้ำอีกรอบ วันนี้เป๋นวันสังขารล่อง หื้อเอาน้ำขมิ้นส้มป่อย ใส่น้ำอบน้ำหอม หนึ่งถัง หนึ่งกะละมัง เกมไว้เวลาไหนก็ได้ แต่ญาติโยมจะต้องกล่าวคาถาต๋ามตี้อาตมาจะบอกดังต่อไปนี้ เพื่อจะได้เป๋นของดี ล้างซวย ล้างอัปมงคล เพราะกาลกิณีหรือเสนียดจัญไรอยู่ตี้ก๋างกระหม่อมจอมหัว ก็หมายความว่าเสนียดจัญไร โรคภัยไข้เจ็บ อัปมงคล จะอยู่บนหัวศีรษะของเรา จะเจ็บหัว จะปวดหัว จะเมาหัว กิ๋นยาก็บ่ปอหอมปอหาย ญาติโยม อยากจะหื้อมันอันตรธานหายไป จงปฏิบัติต๋ามดังนี้ คาถามีดังนี้เน่อ ย้ำอีกรอบเน่อ พุทโธ เม สรณะอัญญัง นัตถิ ธัมโม เม สรณะอัญญัง นัตถิ สังโฆ เม สรณะอัญญัง นัตถิ ศรัทธาว่าไปอย่างเนี้ย หื้อมันครบสามรอบ แล้วก็ผาถนาขับไล่เสนียดจัญไร โรคภัยไข้เจ็บ เจ็บหัว ปวดหัว เมาหัว บ่ม่วนใจ๋ บ่ม่วนก๋าย ปวดอันใด เมื่อยอันใด ต๋ามแข้ง ต๋ามขา หัวเข่า ต๋ามหลัง ต๋ามแอว เจ็บเป๋นยินฮ้อน ผาถนา แล้วหื้อเอาน้ำขมิ้นส้มป่อย หดตั้งแต่หัวลงไป หดตั้งแต่หัวลงไป ญาติโยมสาธุชนตังหลาย ขอหื้อญาติโยมเบนหัวหรือเบนหน้า หันหน้าไปทางทิศตะวันตกเฉียงใต้ของบ้าน สมมุติว่าญาติโยมอยู่บ้านหนเหนือ ก็จะต้องมาผ่อมาหาว่าตะวันตกเฉียงใต้อยู่ตรงไหน บินหน้าไปตางนั้นเน่อ ห้ามบินหน้าไปตางตะวันตก ห้ามบินหน้าไปตางหนใต้เด็ดขาด ญาติโยมจะต้องบินหน้าและบินโหไปตางทิศตะวันตกเฉียงใต้เท่านั้นในวันนี้ ดังนั้นบอกเคล็ดลับดีหื้อกับญาติโยม ในวันนี้เป๋นวันสังขารลองเสาร์ตี้ 13 เมษานะโยมนะ เสาร์ตี้ 13 เมษา เอาละ ญาติโยม ศรัทธานาบุญ ป้อออกแม่ออก ป้อน้อยป้อหนาน สาธุชนหมู่เฮาเจ้าข้าตังหลาย ปี้น้องศรัทธาญาติโยม วันนี้เป๋นวันดีเหมือนกั๋นนะ วันแรงด้วย ความเชื่อของคนบ้านเฮาเมืองเฮาของสายมูนี่ เปิ้นบอกว่าวันนี้เป๋นวันเสาร์ห้านะญาติโยมนะ ดีตี้สุดญาติโยม บ่ใจ้ว่าจะเป๋นวันอี้นี่กึ่งวันนะ มื้นๆ ไหนแล้งไหนจะวนมาเป๋นจะอี้ ดังนั้นเป๋นวันเสาร์ห้า เป๋นวันสังขารลองตวยญาติโยม มันดีทวีคูณ ใผจะทำอะหยังหื้อทำในวันนี้ แต่ นี่ ย้ำอีกรอบ ท่านผู้ฟังวิทยุ ท่านผู้ชมเฟซบุ๊ก ยูทูบ แต่ตะกี้บอกไปว่าใผจะทำอะหยังอันเป๋นมงคล ให้ทำวันนี้ แต่วันนี้เปิ้นบอกว่าห้ามเข้าหาผู้ใหญ่เด็ดขาด ห้ามเข้าหาผู้หลักผู้ใหญ่ เพราะจะทำหื้อมีเรื่องบาดหมางใส่กั๋น นี่ความเชื่อของคนล้านนานะ ญาติโยมตี้ฟังอยู่ภาคไหนจังหวัดไหน ไม่เชื่อไม่เป็นไร แต่อย่าลบหลู่ดูหมิ่นความเจื้อของคนเหนือล้านนาเด็ดขาด วันนี้ห้ามเข้าหาผู้หลักผู้ใหญ่ และวันนี้ห้ามอ้อนวอนขออะไรทั้งสิ้น ห้ามเอ่ยปากขอ ห้ามอ้อนวอนขอ ห้ามเข้าหาผู้หลักผู้ใหญ่ จะเกิดวิบัติและอัปมงคลต่อชีวิต แต่ถ้าทั้งนี้ทั้งนั้นวันนี้เป็นวันพบปะสังสรรค์ ปะหน้าป้อแม่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ ผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ เข้าได้ตามมารยาท แต่ห้ามอ้อนวอนขอ จะขออั่งเปาอะ จะขอของขวัญปี๋ใหม่อะ จะขอหั้นขอนี่ ห้ามเอ่ยปากขอเด็ดขาด เป๋นไปได้ห้ามเข้าหาผู้หลักผู้ใหญ่เต๊อะนา วันนี้วันเดียว วันนี้วันเดียวนะโยมนะ นี่ถือว่าตุ๊เจ้ามาบอกทริปอันเป๋นมงคลหื้อชีวิตอยู่ดีมีสุขหื้อฟังนะ สาธุชนคนดีมีบุญตังหลาย ปี้น้องศรัทธาตึงญิงตึงจาย ตึงหนุ่มและเฒ่า ประก๋านต่อมา อาตมาภาพจะบอกเคล็ดลับโชคดีมีสุข อยู่ดีมีสุข อายุมั่นขวัญยืน หายตุ๊กข์โศกโรคภัย ดังนั้นญาติโยม ในวันปากปี๋ หรือถ้าจะอ้างในต๋ามฮีตฮอยเดิม ก็คือ 16 เมษา เป๋นวันปากปี๋ แต่ส่วนมากต๋ามตี้อาตมาภาพได้หัน คือเปิ้นจะเอาวันตี้ 16 เป๋นวันพญาวัน และก็วันตี้ 17 เป๋นวันปากปี๋ แต่ไม่ผิดและก็ไม่ถูก ดังนั้นอยู่ตังก๋างญาติโยม บ่มีผิดบ่มีถูก ต๋ามความเชื่อ สุดแท้แต่ความเชื่อของญาติโยม คนนั้นเปิ้นเจื้อว่าวันนั้นเป๋นวันพญาวัน โอ้ บ่ใจ้ ตุ๊เจ้าเปิ้นบอกจาอี้ ปฏิทินเปิ้นมาจาอี้ สูจะไปเลอกำ โอ้ เป๋นปากเป๋นเสง ผิดหัวกั๋น บ่ม่วนกั๋นหั้นแล้ว โอ้ มันใจ้แล้ว ดังนั้น เขาเชื่ออย่างไรเป็นสิทธิ์ของเขา เราเชื่ออย่างไรก็เป็นสิทธิ์ของเรา ไม่ลบหลู่ดูหมิ่น เคารพการตัดสินใจ เคารพความเชื่อซึ่งกันและกัน จะอยู่ดีมีสุขในที่ทุกสถานในกาลทุกเมื่อ ฆราวาสญาติโยม สาธุชนตังหลาย ท่านใดที่เกิดวันศุกร์ ท่านใดที่เกิดวันเสาร์ ท่านใดที่เกิดวันอังคาร อย่าเพิ่งปล่อยผ่าน ให้ฟังทางนี้ ปี้น้องศรัทธา ใผตี้อยากจะมีชีวีที่ปลอดภัยจากอุบัติเหตุเพศภัย ใผอยากจะมีความสุขก๋ายสบายใจ๋ บ่เจ็บบ่ป่วยบ่เมื่อยบ่ล้า อยู่ดีมีสุข กิ๋นข้าวลำ กิ๋นน้ำลง ขอหื้อเมตต๋าเน่อ ญาติโยมฟังทางนี้ ฟังนะ ใผตี้อยากจะมีชีวีมีสุข ให้ปู๋จาเตนเน่อ อาตมาภาพเปิดบุญหื้อปู๋จาเตน หนึ่งชุดมีสามเล่ม หนึ่งชุดมีสามเล่ม ประกอบไปด้วยเล่มที่หนึ่ง เป๋นเตนคาถาลดเคราะห์ ไล่เสนียดจัญไรออกไปหมด ปอตกปอเส้ง เล่มที่สอง สืบชะตา อินตาจันตา เตวะจันตา พรหมจันตา มหาพรหมจันตา อินทรีจันตา มหาอินทรีจันตา มุนีจันตา มหามุนีจันตา แต่ละอันแต่ละประก๋านแต่ละคาถาอยู่ในเตนนี้หมด ญาติโยม สืบหัวชะตา อายุมั่นขวัญยืน เตียนเล่มที่สาม รับโชคลาภ รับความร่ำรวย ลดเคราะห์ ไล่เสนียดจัญไร รับชะตา รับราศีอันเป๋นมงคล รับโชค รับสิ่งตี้มีความจ๋ำเป๋นต่อจีวิตของเฮา ปรารถนาอันใดได้สิ่งนั้น สามเล่ม รวมเป๋นหนึ่งชุด ชุดละ 39 บาท ถ้าใผยังบ่ได้ไปปู๋จาตี้ไหน เซาะหาอยู่หรืออยากจะได้ อาตมาภาพมีหื้อปู๋จา จะมาเอาเองก็ได้ หรือท่านจะแจ้งรายชื่อนามสกุลวันเดือนปี๋เกิดมา แล้วอาตมาภาพจะอธิษฐานสวดมนต์จะจุดหื้อในวันปากปี๋ ตี้นี่เจอว่าวันปากปี๋คือวันตี้ 16 เมษา อาตมาภาพเจ้ามา สูตรโยโกฮ้องก็ไปตวย ก็จะจุดเตนโสดคาถาเป่า พวะ พวะ พวะไปตวย ดังนี้ญาติโยม ต้านใดสนใจ๋ก็เกมรายชื่อวันเดือนปี๋เกิดมา หนึ่งชุดต่อหนึ่งท่าน รวมกั๋นไม่ได้ เพราะคนเฮาเกิดมาบ่พร้อมกั๋น บ่เหมือนกั๋น จะต๋าก็บ่เหมือนกั๋น แม่นก่อญาติโยม ความสุขก็ฮับบ่เหมือนกั๋น บ่เต้ากั๋น ทุกสิ่งทุกประก๋านจะต้องแยกกั๋น ดังนั้นจะต๋าคนละจะต๋า เตนก็ต้องคนละชุด หนึ่งชุดมีสามเล่ม แปลว่าชุดละ 39 บาท จะหื้ออาตมาภาพเขียนจื่อ เขียนคาถาเป่าหื้อ วันตี้ 16 เมษาจะทำหื้อ แต่วันนี้ญาติโยมสาธุชนทุกคนทุกท่านแจ้งมาได้เลย จะต้องการรับกี่ชุด เพื่อความปังของชีวิต ประก๋านต่อมา เช้ามืดตั้งแต่ตี 5 เป๋นต้นไป วันตี้ 16 เมษา ญาติโยมเน่อ เป๋นพิธีปู๋จาข้าวลดเคราะห์ต่ออายุ เป๋นพิธีปู๋จาข้าวลดเคราะห์ต่ออายุ คือพิธีเอาสิ่งมงคลเข้ามาหาตั๋วเฮา เป๋นวันสรุปปี๋ใหม่เมือง เป๋นวันไล่ปู่สังขาร เป๋นวันหื้อสิ่งบ่ดิบบ่ดีอันตรธานหายไป ปี้น้องศรัทธาจะต้องเตรียมเสื้อกางเกงอย่างละชุด หรือเสื้อผืนเดียวก็ได้ กางเกงผืนเดียวก็ได้ ตั๋วเดียวก็ได้ ตี้ใส่เป๋นประจ๋ำตวยนะ ห้ามเอาเสื้อใหม่เก่าก่ำลังซื้อมา เอาตั๋วเนี่ยบ่ได้เด็ดขาด เอาตั๋วตี้เฮาใส่ไปแล้ว ใจ๊แล้วเนี่ย ซักหื้อมันหอมเรียบร้อย แล้วพับเป๋นระเบียบเรียบร้อย เอามา ใส่ในควักสะตง มีสลุงเฮแก่น เถิงเวลาก็ครูบาอาจ๋ารย์ตุ๊เจ้า หรือว่าป้อน้อยป้อหนาน ป้ออาจ๋ารย์ลามวัด เปิ้นก็จะได้ประกอบพิธีหื้อ อย่างตี้วัดสะโป่งน้อย อาตมาภาพเป๋นพิธาจ๋ารย์ ในก๋านประกอบพิธีองค์ก๋านทุกปี๋ ศรัทธาญาติโยมหลายสิบชีวิต 40 50 เปิ้นก็จะปากั๋นมา หากว่าญาติโยมจะมาประกอบพิธีแบบนี้ตี้วัดสะโป่งน้อย ก็มาได้เน่อญาติโยมเน่อ หรือสาธุชนอยากจะทำพิธีปู๋จาเข้าลดเคราะห์ สืบจะต๋าต่ออายุ บ่ได้มาก็บ่เป๋นหยัง ประก๋านตี้นึ่ง บูชาเตียนชุดละ 39 บาท ประก๋านตี้สอง แจ้งรายจื้อของต้านมา แล้วอาตมาภาพจะเอารายจื้อวันเดือนปี๋เกิด ใส่ในสะตงนพเคราะห์ ลดเคราะห์ต่ออายุ หรือจะทำขวัญหื้อญาติโยม หรือตี้บอกไปตะเกียว่าปู๋จาเข้าลดเคราะห์นี่ ญาติโยม บ่มีเสื้อบ่มีผ้ามาก็บ่เป๋นหยัง ใผอยากจะทำพิธีแบบนี้ อาตมาภาพเปิดโอกาสหื้อญาติโยมลงจื้อได้ ลงจื้อได้ แล้วแต่จะปู๋จาเน่อญาติโยมเน่อ แล้วแต่จะปู๋จา อาตมาภาพก็จะแป๋งควักสะตงใหญ่ไว้ เอาจื้อนามสกุลวันเดือนปี๋เกิด ญาติโยมทุกคนทุกท่าน ตี้มีความศรัทธาเอาใส่เปาะกั๋นหั้น แล้วก็ทำพิธีใหญ่ไปเลย ดังนั้น 16 เมษา เอาละญาติโยมศรัทธานาบุญตังหลาย 9 นาฬิกา 0 นาที แปลว่า 9 โมงตรง เวลานี้ญาติโยมสาธุชนตังหลาย อาตมาภาพขออนุญาตเปิดสายหน้าไมค์ เปิดสายหน้าไมค์เร็วกว่าทุกครั้ง เพราะปี๋ใหม่ญาติโยมจะไปหั้นไปนี่ วันนี้เป๋นวันสังขารล่อง เป๋นวันเริ่มต้นของก๋านสังสรรค์พบปะของครอบครัว หลายท่านหลายคนลูกหลานมาแล้ว ต่างประเทศก็มา ต่างจังหวัดก็มา ต่างบ้านต่างจอง เพราะวันสงกรานต์เนี่ย ปี๋ใหม่เมืองเนี่ย ญาติโยม เป๋นวันรวมน้ำจิตน้ำใจ๋ เป๋นวันรวมญาติ เป๋นวันแสดงออกซึ่งกตัญญูกตเวที ต่อผู้มีพระคุณ เพราะลูกหลานจะมาดำหัว มากไปกว่านั้นเขาจะมาหาป้อหาแม่ และมาหลิ้นน้ำ อย่างตี้บอกไป บ้านเมืองไหน มันตึงเต้าบ้านเมืองเหนือของเฮา ล้านนาเฮาเนี่ย ปี๋ใหม่มันโมน หดน้ำดำหัวกั๋น ประเพณีนี่ โอ้ย เฮาตึงโมน กะฮ่ำติดว่าเฮาเป๋นตุ๊เจ้า บ่ใส่ผ้าเหลือง บ่ใส่สบงนี่นะ ญาติโยม ต้มตั้ม ต้มตั้มนะ เอาปืนเฮ บอกนึงไปฉีดน้ำแล้ว ญาติโยมอยู่ตางนอกปู้นนะ แต่เดี๋ยวนี้มันมีใจ๋ไปจาอั้นแล้ว มันมีใจ๋ไปจาอั้นละ ญาติโยม มันเกยไปเหียแล้วเนาะ เออ มันเกยไปเหียแล้ว เอาละ ญาติโยมเปิดสายหน้าไมค์เน่อ 0640355258 รับสายแรก เจริญพร สาธุ โยมจุน ฟังจากมือถือใช่ไหม แล้วสัญญาณเสียงเป็นไงบ้างวันนี้ ชัดเจนเนาะ อนุโมทนา แล้วปี๋ใหม่นี้ลูกพาไปแอ่วตี้ไหนบ้าง เออ อ๋อ สวัสดีปี๋ใหม่ทุกท่านนะ สาธุ สาธุ เจริญพรเน่อ สาธุชนตังหลาย 0640355258 0640355258 เปิดสายหน้าไมค์เน่อ โทรมาอู้จ๋าได้เลย อยู่ตี้ไหน ฟังจากคลื่นหยัง วัดฝายหินก้า 104 ก้า วัดพระบาทอุดมก้า ฟังเฟซบุ๊กก้า ฟังยูทูบก้า แอปในมือถือก้า เจริญปอน ได้โทรเข้ามาได้ วันนี้คาดว่าคงจะมีสายท่านผู้ฟังมาบ่หลายสักเต้าใด เพราะวันนี้เป๋นวันเริ่มต้นพบปะครอบครัว แล้วก็เป๋นวันสังขารล่อง สังขารล่องเนี่ยญาติโยม เปิ้นบอกว่าหื้อปัดกวาดเจ็ดถูบ้านจองหอเฮือนเน่อ จะไปขี้คร้านนะ เออ หื้อกวาดบ้าน เจ็ดถูบ้าน เผี้ยวหญ้า เผี้ยวสิ่งตี้มันฮก มันบ่งาม เผี้ยวหื้อมันหายไป มันมนอกมนใจ๋ลงนี่ ปู่สังขารก็มาตก เคราะห์เกณฑ์เวรโตษก็มาตกบ้านเฮาแล้ว จะอยู่ดีมีความสุขนะญาติโยมเน่อ ให้กวาดบ้าน เช็ดบ้าน จัดบ้านด้วย วันนี้เป๋นวันสังขารล่องนะญาติโยมนะ ปี้น้องสาธุชนทุกคนทุกท่าน ท่านผู้ฟังตังหลาย เจริญปอน ได้โทรมาได้เน่อ 064 035 5258 064 035 5258 ญาติโยมศรัทธาสาธุชนตังหลาย หื้อโทรมาแต๊ๆ เน่อ จะไปจิบ่ดายนะ โทรมาหลายๆ โทรมามึนๆ สำคนโทรมาแป๊บเดียวเฮาบ่ตันได้ฮับเต๊อะนะ อ้าว แม่ครูเหรียญทอง เจริญปอน 104 เนาะ แม่ครูฟังแล้วเป๋นใดพ่อง เข้าใจ๋ก่อ ได้เลย ได้เลย เออ เออ เฮาขอพรบ่เป๋นหยัง แต่ว่าคำว่าห้ามขอ บอกว่าห้ามขอเงินขอทอง ห้ามขอ ห้ามอ้อนวอนขอ แต่ถ้าเฮาขอหื้อเฮาอยู่ดีมีสุข ขอหื้อเปิ้นปันปอนหื้อเฮาเนี่ย บ่เป๋นหยังแม่ แม่น ขอได้ ขอได้ แต่ว่าห้ามขอตี้เป๋นสิ่งของแค่นั้นแหละ โอ้ ขอเงินหน่อยเหรอ ขอของนั่นขอนี่หน่อยเหรอ อย่าห้าม เออ บ่เป๋นหยังนะ อนุโมทนาแม่ครูเน่อ เพราะว่าสำคนเปิ้นบ่ฮู้ เฮาก็บอกหื้อเปิ้นกระจ่างเนาะ เออ อนุโมทนาแม่ครูเน่อ เจริญปอน อ้าว อนุโมทนาเน่อ แม่ครูเหรียญทอง ป้อเต่าแต่นั้นแม่ครูก็ยังได้ฮับเป๋นเจ้าภาพและร่วมทำบุญ เป๋นผ้าปูสาลี เป๋นผ้าห่มนะ ตี้ผ่านมาตี้จะเอาตานหื้อสามเณรเนาะ เอาละ ญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน 064 035 5258 064 035 5258 เจริญปอนสาธุชนได้โทรมาเน่อ 064 035 5258 เบอร์หน้าไมค์เน่อโยมเน่อ อาตมาภาพระครูสังฆรักษ์ กฤษ นิธิทัศน์ กิตติโสภณเมธี วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน จะได้อู้จ๋ากับบรรดาญาติโยมสาธุชนทุกคนทุกท่านเน่อ 064 035 5258 เน่อญาติโยมเน่อ โทรมาเน่อ โทรมา จะทองจะถาม ใค่ได้คาถา ก็ใค่ได้หยังก็ถามได้เน่อ เจริญปอน อ๋อ มันยังบ่ติดอะโยมแม่ ตะกี้แม่โทรมาหลายรอบแต๊ ก็น่ามันยังอั้นหา เบอร์ก็เด้งขึ้น แม่นนะ โยมแม่สบายดีเนาะ อยู่ดีมีสุขนะ โยมแม่ฟังแล้ววันนี้ ได้เลยโยมแม่ โยมแม่จะปู๋จากี่ชุด แม่จะปู๋จากี่ชุด ได้ แม่จดมาแล้วก็แหมเบิด ถ้าแม่ได้ข้อมูลแล้วแม่โทรปิ๊กมาเน่อ โทรเบอร์นี้เลยโยมแม่เน่อ อ๋อ ได้เลย ได้เลยเนาะ ได้ ได้ เป๋นหยังโยมแม่เนาะ เบอร์โทรมาเนาะ ฮะ 39 บาท ห้าชุดแม่ ได้เลย ได้เลย เบิดก็โทรมา เบิดก็จดรายจื้อส่งมาเนาะ อนุโมทนา บุญฮักษา ดีมีสุข อ้าว 0640355258 สาธุชนตังหลาย ท่านผู้ฟังทางวิทยุก็ดี ชมทางยูทูบ หรือเฟซบุ๊กไลฟ์ก็ต๋าม ใผตี้จะมาทำบุญปี๋ใหม่เมืองตี้วัดสะปุงน้อย เรียงร้อยเข้ามาได้เน่อ ยินดีต้อนรับ อาตมาภาพก็ใค่หันหน้า ใค่อู้ใค่จ๋ากับบรรดาญาติโยมเนาะ ใค่อู้ใค่จ๋ากับบรรดาสาธุชนญาติโยม ทุกคนทุกท่านเหมือนกั๋น ส่ำคนได้ยินก้าเสง ส่ำคนได้ยินก้าเสง บ่หันหน้าหันต๋า โอ้ ถ้ามาวัดนี่เฮาจะดีใจ๋นะ เฮาจะเล้งก๋วยเตี๋ยวเนาะ โยมแม่ยุพิน แสงคำ เฮาบ่อู้จื้อเล่นเนาะ เฮาตึงว่าจื้อเล่น ฮู้ตั๋วเอาเนาะ จื้อแต๊นะ อันนี้เป๋นศรัทธา ปุโธ่ ศรัทธาเก๊ากู่คำปู้นน่ะ นี่ ขนาดนามสกุลเปิ้นยังแสงคำอะ ยังอยู่วัดกู่คำอะ ญาติโยมสาธุชนตังหลาย มันมีผายอะ มันมีผาย จะไปดำหัวตุ๊แป้นอยู่เน่อ เล้งก๋วยเตี๋ยวข้าพเจ้าตวยนา อี่แม่เน่อ เอาละ ศรัทธาสาธุชนทุกคนทุกท่าน 0640355258 ญาติโยมตี้ฟังตางวิทยุ เข้าใจ๋เป๋นจาใดพ่อง อธิบายในเรื่องของปะกะตืน ปฏิทินปี๋ใหม่ อาตมาภาพอู้จ๋าไปแล้ว เข้าใจ๋ดี โอ้ งง หรือว่าต้องก๋านคาถาดำหัว น้ำขมิ้นส้มป่อย ก็สอบถามมาได้ อู้จ๋ามาได้ หรือแม้กระทั่งว่าญาติโยมจะปู๋จาเตียน จะทำบุญ เตียนอย่างตี้บอกไปสามเล่ม ชุดละสามเล่มนะ หนึ่งชุดก็ 39 บาท คะแนนญาติโยมจดจื้อนามสกุลวันเดือนปี๋เกิด แล้วก็เบิดนึ่งโทรมาหาอาตมาภาพ ก็จะได้เขียนลงในเตียน แล้วก็สูตรมนต์หื้อญาติโยมเน่อ ปี้น้องศรัทธาญาติโยมสาธุชนตังหลาย วันตี้ 15 ตังพี้เป๋นวันพญาวัน ก็จะมีก๋านตานเจดีย์ทราย ตานตุงใจ๋ 12 ราศีปี๋เกิด ส่วนวันตี้ 16 เป๋นวันปากปี๋ กิ๋นแก๋งบ่าหนุน ญาติโยม กิ๋นแก๋งบ่าหนุน นี่ กิ๋นแล้วจะหนุนโจคหนุนลาภ อยู่ดีมีสุข ค่ำมาแลงมาก็ สูตรโยโกฮ้องแล้วกา เปิ้นก็จะแห่ไม้ก้ำ ต้มตั้ม ต้มตั้ม ตะละแลกแต๊กต้ม แต๊กต้ม แต๊กต้มกั๋นมา วันตี้ 16 นี่นะ ตังพี้เปิ้นจะแห่ไม้ก้ำนะโยม วันนี้นี่ตังในหมู่บ้าน แล้วก็ในโฮงเฮียนประจ๋ำบ้าน โฮงเฮียนสะปุงนี่เปิ้นจะตอดผ้าป่ากั๋น ตอดผ้าป่ามหากุศลประจ๋ำปี๋ วันปี๋ใหม่ วันตี้ 16 ก็จะเป๋นก๋านแห่ไม้ก้ำ ต๋อนค่ำปู้นนะ แต่ว่าต๋อนเจ๊าเนี่ยญาติโยม ต๋อนเช้า ช่วงเช้า จะเป๋นพิธีปู๋จาเข้าลดเคราะห์ต่ออายุ อยู่ดีมีสุขญาติโยม จะมีควัก มีสะโตง โอ้ มีเสื้อ มีผ้า ถ้าญาติโยมมีเสื้อ มีผ้า ก็บ่เป๋นหยัง ขอจดจื้อจดนามมาหื้ออาตมาภาพเน่อ อาตมาภาพจะทำพิธีหื้อ จะทำพิธีหื้อแล้วปู๋จาเต้าใดก็ได้ แล้วแต่จิตใจ๋ใผมัน จิตศรัทธาของบรรดาญาติโยม ปี้น้องศรัทธาใค่กิ๋นใค่ตานใค่ทำพิธีแบบนี้ เจิญได้ เจิญได้ มาตี้ วสปน วัดสะปุงน้อยก็ได้เน่อ สาธุชนตังหลาย เบอร์หน้าไมค์ตี้บอกไป 0640355258 วันนี้อาจจะขออนุญาตทางสถานีวิทยุจบรายการเร็วกว่าปกติ อาจจะก่อน 10 โมง อาจจะเป๋นประมาณสัก 9 โมงเกิ่งเนาะ เพราะว่าได้นัดกับโยม เปิ้นจะมาดำหัว แล้วก็เปิ้นจะมาทำบุญปี๋ใหม่ตี้วัด อาจจะขอจบรายการในเบื้องต้น ในเวลาประมาณสัก 9 โมงเกิ่ง ก่อนจะ 10 โมง อาจจะก่อนเนาะ อาจจะก่อน เดี๋ยวต้องดูสถานการณ์ อันนี้แจ้งหื้อกับญาติโยมศรัทธา และก็ตี้ตังห้องส่งสถานี 104.50 ได้ฮับทราบเบื้องต้น ก็เดี๋ยวก็ศรัทธาจะงงว่า โห ก็ยังฟ้าวจบ อีกอะ เต้นเถิง 10 โมงเดี๋ยวนี้เนาะ เอาละ ญาติโยมสาธุชนตังหลาย 064 035 5258 064 035 5258 โทรมาเน่อ โทรมาเน่อ ญาติโยมสาธุชนตังหลาย ตึงญิงตึงจาย ตึงหนุ่มและเฒ่า มีโอกาสก็อู้จ๋ากับตุ๊เจ้าได้เน่อ โทรศัพท์มาแจ้ง เสียงสัญญาณเป๋นจาใดพ่อง หรืออยากจะปู๋จาเตนกา ปู๋จาเข้ารถเคราะห์ต่ออายุกา จะมาโลมเอาเสื้อเอาผ้ามาตี้วัดสะปุงน้อยกา จะนัดหมายมาทำโห มาอู้มาจ๋า มากิ๋นมาตานได้หมด ญาติโยม เจริญปอนต้อนฮับทุกเสียงทุกสาย เจริญปอนต้อนฮับญาติโยมทุกท่านทุกคนเน่อ ญาติโยมเน่อ แหมประก๋านนึ่ง วันพรุ่งนี้ 14 เมษา เป๋นวันเนา หรือว่าวันเน่า เคล็ดลับมีอย่างนี้ นี่ อู้ว่าเคล็ดไม่ลับดีกว่าเนาะ ญาติโยมเนาะ เคล็ดไม่ลับ อ้าว เดี๋ยวก็มาบอกเคล็ดไม่ลับ ฮับสายก่อน เจริญพร สาธุ เจริญปอนโยม มาปู๋จา เดี๋ยว ถ้าจะปู๋จาเตนโยมป้อส่งรายจื้อ แจ้งรายจื้อกับวันเดือนปี๋เกิดมา แล้วถ้าโยมป้อบ่สะดวกมาปู๋จาด้วยตั๋วเอง อาตมาจะจิหื้อ จะจุดหื้อวันปากปี๋วันตี้ 16 แล้วก็หื้ออันคนลูกหื้อหลาน หื้ออันคนหนุ่มตี้อยู่ฮิมๆ ฮะกะ หื้อเขาจ้วยเนาะ ครับ หื้อเบิด โยมป้อก็เขียนจื้อนามสกุลวันเดือนปี๋เกิดไว้ในกระดาษเลย แล้วหื้อเบิดถ้าพร้อมแล้วก็ค่อยโทรมาแจ้ง แล้วอาตมาก็จะเขียน พอเขียนแล้ว แหมวันตี้ 16 ก็จะได้จิปู๋จาหื้อ เนาะ โยมป้อเอาจะอี้ละกั๋นเนาะ อ้าว เจริญปอน อยู่ดีมีสุขสวัสดีเน่อ สาธุ ญาติโยมสาธุชนตังหลาย 064 035 5258 064 035 5258 นี่เบอร์หน้าใหม่ จะบอกแหมรอบเน่อญาติโยม เคล็ดไม่ลับวันตี้ 14 เมษา วันเนาหรือวันเน่าพรุ่งนี้ เอาละญาติโยม อย่าหื้อต้องฮ้องวันเนา คนเฒ่าเปิ้นว่าวันเนาหรือว่าวันเน่าเนี่ย มันเป๋นวันบ่ดี ตลอดทั้งวันเลย 24 ชั่วโมงเป๋นวันบ่ดี เหตุตี้บ่ดี เพราะญาติโยม มันเป๋นวันอัปมงคล ก๊าขายก็บ่ปอใค่เน็ด แป๋งบ้านแป๋งเฮือนก็บ่ได้ จะอ้อนวอนขอร้องขอปอนหยังวันเนาก็บ่ขึ้น สาธุชนตังหลาย ปายบ่ปอวันเนาวันเน่าเนี่ย ห้ามด่ากั๋นนา จะไปเล่าขวัญกั๋นนา ปากจะเน่านา ปากจะแจะ ปากจะเมินฮูเข็มนา ญาณวุฒิ ญาณวุฒิมาดำหัวพระอาจ๋ารย์เน่อ มาดำหัวพระอาจ๋ารย์เน่อลูกเน่อ แพ็คเน่อ พระอาจ๋ารย์ปั๋นขนม จะไปด่ากั๋น จะไปว่ากั๋น จะไปดำหัว จะไปเล่าขวัญกั๋นเน่อ วันตี้ 14 ตลอดทั้งวันนะ ญาติโยมฟังตางนี้ ฟังตางนี้ พรุ่งนี้ตลอดทั้งวัน วันตี้ 14 เป๋นวันเน่า ใผด่ากั๋น คนนั้นปากจะแจะ ปากจะเน่า แล้วก็จะอู้กับใผก็จะเหม็น อู้กับป้อกับแม่ อู้กับเจ้าหมู่กับฝูง อู้กับคนนั้นคนนี้ ขออะหยังเปิ้นก็จ๋ำได้ ตั้งแต่นั้นต่อไป ระวังหื้อดีเน่อโยมเน่อ อวยพรให้กั๋นและกั๋น ปั๋นปอนซึ่งกั๋นและกั๋น อู้กั๋นดี อยู่กั๋นโมนเน่อ จะไปแจ้งไปด่ากั๋น ปายบ่ปอ จะทำหื้อกำแจ้งกำด่ากำเล่าขวัญ สะต๊อนย้อนมาหาเฮานา ญาติโยม ชีวิตจะวิบัติ ชีวิตจะอับเฉา จะบ่ดิบบ่ดี บ่เกิดบ่ขึ้นเลยนะ วันเนานี่นะ ระวังหื้อดีเน่อ ห้ามแจ้งกั๋น จะไปด่ากั๋น จะไปเล่าขวัญกั๋นเนี่ย มุสาไม่ได้โดยเด็ดขาดเลยญาติโยม ตลอดทั้งวันนะ ใผบ่เจอก็ลองผ่อลอ เอาลอ ลองผ่อลอ ลองจุผ่อ ลองด่าผ่อลอ กำใจ๋ต๋ามตี้เฮาว่านี่นะ เอาเงินมา 3 ล้านเน่อ สาธุชน ท่านผู้ฟัง ท่านผู้ชมตังหลาย ผู้ขวนขวายซึ่งคุณงามความดี ปี้น้องศรัทธา บ่ว่าจะฟังอยู่ตี้ไหน ฟังอยู่ช่องทางไหน วิทยุ 104.50 หรือวัดพระบาทอุดม ตลอดจ๋นเถิงญาติโยมฟังทางเฟซบุ๊กในก๋านถ่ายทอดสด ขอเจริญปอนได้โทรศัพท์มาอู้จ๋ากั๋นได้ ตั๊กตายกั๋นได้ 064 035 5258 064 035 5258 หรือญาติโยมอยากจะปู๋จาเตน 39 บาท หนึ่งชุด สืบจะต๋า ลดเคราะห์ต่ออายุ ฮับโจคฮับลาภ อันนี้มีคาถาเต็มร้อยรูปแบบญาติโยม โอ้ ไปไหนอะ จิปุ๊บนี่คาถาไหลเข้าไปหาญาติโยม แม้นว่าจะอยู่ตี้ไหน ตี้อื่นตี้ไก๋ก็ต๋าม อธิษฐานแล้วเสียงสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณจะดลไปหาญาติโยม ตั้งนั้นต่อไปโรคาพยาธิ โรคภัยไข้เจ็บ จะมลายหายไป อันตรธานหายไปโดยทันทีทันใด ญาติโยมจะอยู่เย็นเป็นสุข ร่มเย็นเป็นสุข มั่งคั่งตลอดปี๋ โชคดีตลอดไป ผาถนาเงิน เงินจะไหลมากอง ผาถนาทอง ทองจะไหลมาหานา ญาติโยมนา ใผจะปู๋จาเตนก็ 39 บาทเน่อ เจริญปอน เจริญปอน หรือจะทำบุญปู๋จาเข้าลดเคราะห์ต่ออายุ แล้วแต่จะปู๋จาต๋ามจิตเจตนาศรัทธาเน่อ ญาติโยมเน่อ บ่ได้บังคับแต่อย่างใด บ่ได้ไปเอามือไปกก บ่ได้เอามีดไปสับ บ่ได้เอาเจิกไปมัดไปหวัน เรียกร้องจะต้องทำ จะต้องมา จะอั้นจะอี้ แล้วแต่จิตศรัทธาเจตนาตกเน่อ เอาละ ฮับสายหน้าไมค์ก่อนจะปิดรายก๋านเนาะ ก่อน 10 โมงญาติโยม 064 035 5258 หรือบ่ได้โทรหน้าไมค์ก็โทรมาหลังไมค์หลังจบรายก๋านก็ได้เน่อโยมเน่อ โทรมาหลังไมค์หลังจบรายก๋านก็ได้เน่อ 064 035 5258 อาตมาภาพพระครูสังฆรักษ์ กฤษนิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ในก๋านดำเนินรายก๋านวาทธรรมกำยอง ประจ๋ำคลื่น 104.50 วัดฝายหิน จังหวัดเจียงใหม่ ญาติโยมสาธุชนทุกคนทุกท่าน ท่านผู้ฟังและท่านผู้ชมตังหลาย ก่อนแต่อาตมาภาพจะได้ปิดรายก๋าน ฝากหื้อกับญาติโยมสาธุชนได้ฟังเน่อ และร่วมไปกิ๋นไปตานตวยกั๋นนะ ปี้น้องศรัทธาญาติโยมสาธุชนตังหลาย วันตี้ 20 เมษา 21 เมษา 2 วันตวยกั๋น ปะกั๋นแล้วก็เจิญไปรวมกิ๋นรวมตานร่วมพิธีร่วมทำบุญเน่อ ในพิธีอบรมสมโภชพระประธานอุโบสถ และพระพุทธรูปองค์อื่นๆ และเป๋นพิธีพุทธาภิเษกวัตถุมงคล หลวงปู่ครูบาหม่อนเจ้าโสภา และงานประเพณีสรงน้ำพระธาตุเจดีย์ และกู่บรรจุอัฐิ ตลอดจ๋นเถิงสรงน้ำฮูปเหมือนท่านเจ้าคุณพระอภัยสารทะสังฆปาโมกข์ หรือครูบาเจ้าโสภา ผู้เป๋นปฐมสังฆราชาแห่งล้านนาไทย และเจ้าคณะจังหวัดเจียงใหม่รูปแรก พิธีทั้งหมดนี้จะจัดตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ กำหนดก๋านดังต่อไปนี้เน่อญาติโยมเน่อ วันตี้ 20 เมษา หรือว่าวันตี้ 20 อันนี้คือหลังปี๋ใหม่เมืองปู้นนา ปี๋ใหม่เมืองก็จะคาดแคล้วประมาณวันตี้ 18 ก็มีน้ำละ หดน้ำกั๋น สุดท้ายวันตี้ 18 จะง่อมแล้ว 19 เป๋นวันห้างวันดาวของวัดฝายหิน วันตี้ 20 ก็เป๋นงานวันแรกเน่อ วันตี้ 20 นี่มีพิธีหยังพ่อง ญาติโยมฟังเน่อ จะได้ไปกิ๋นไปตานตวยกั๋น วันตี้ 20 นี่เวลา 6 โมงเย็น คณะศรัทธาสาธุชนก็ ผู้ตี้มาร่วมกิ๋นร่วมตานก็เจิญร่วมรับประทานอาหารตวยกั๋นตี้ศาลาของวัดฝายหินเนาะ ในเวลา 19 นาฬิกา 39 นาที หรือทุ่มครึ่ง จะเป๋นพิธีเจริญพระพุทธมนต์ สวดมนต์ตั๋น พุทธาภิเษก เถราภิเษกวัตถุมงคลหลวงปู่ครูบาหม่อนเจ้าโสภา แล้วก็เริ่มโก๋นข้าวติ๊บ นะ ญาติโยมฟังเน่อ ก๋ำหนดก๋านละเอียดนะ ถัดจากนั้นเมื่อครูบาอาจ๋ารย์ใจ๊เวลาประมาณ 2 ชั่วโมง ในก๋านสวดมนต์ตั๋นพุทธาภิเษก พิธีพุทธาภิเษกเป๋นตี้เรียบร้อย ครูบาอาจ๋ารย์จ๋ำนวนตี้ได้อาราธนามา เวลา 3 ทุ่ม 39 หรือว่า 21 นาฬิกา 39 นาที ตี้ได้ฮับอาราธนามาก็จะนั่งจิตภาวนา หรือว่าอธิษฐานจิตนั่งปรก ปลุกเสกวัตถุมงคลครูบาเจ้าโสภา เวลา 2 ทุ่มครึ่งโดยประมาณจะเป๋นก๋านฟังเตสน์แล้วญาติโยม ในก๋านฟังเตสน์จะมีอยู่สามกัณฑ์ตวยกั๋น กัณฑ์แรกเวลา 4 ทุ่มครึ่ง 22 นาฬิกา 39 นาที แสดงพระธรรมเทศนาปฐมสมโพธิเมตตา แสดงโดยหลวงปอท่านพระครูวิสิฐศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ หลวงพ่อในวัง จะเป๋นผู้เตสน์กัณฑ์แรกชื่อปฐมสมโพธิ ส่วนถัดจากนั้นมา อันนี้ตุ๊เจ้าต๋นดัง ต๋นหล่อ ต๋นขาว ต๋นน้อย ส่งมาจากวัดสะปุงน้อยวะ อันนี้เป๋นก๋านพุทธาภิเษกเน่อ แสดงโดยอาตมาภาพนี่แหละ พระครูสังฆกฤษ นิธิทัศน์ เจ้าอาวาสวัดสะปุงน้อย ต๋นเนี้ย อาตมาภาพจะได้ไปเตสน์กัณฑ์พุทธาภิเษกเน่อ ญาติโยมเน่อ ถัดจากนั้นกัณฑ์สุดท้ายกัณฑ์ตี้สาม ประมาณเที่ยงคืน ประมาณเตี้ยงคืน เป๋นจื้อธรรมจักรกัปปวัตตนสูตร กัณฑ์ธรรมจักรกัปปวัตตนสูตร โดยเมตตาในหลวงปอท่านพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระรามหลวง จากนั้นจะเป๋นพิธีก๋านสวดเบิกแบบล้านนา สวดเบิกแบบล้านนาเน่อญาติโยมเน่อ ปี้น้องศรัทธาสาธุชนทุกคนทุกท่าน อันนี้เป๋นก๋ำหนดก๋านเฉพาะวันตี้ 20 เมษา เริ่มตั้งแต่ 6 โมงค่ำจ๋นเถิงเตี้ยงคืนตี 1 เน่อญาติโยมเน่อ เต๊าแจ้งปู้นนา ปี้น้องศรัทธาตี้บอกว่าเถิงตี 1 บ่ใจ้เต๊าแต่อั้นเต๊อะนา มีแหมเน่อ มีแหมอยู่นา เรียบร้อย เจ๊ามืดเจ๊าของวันตี้ 21 เมษา ตั้งแต่ตี 3 เป๋นต้นไป ตี 4 เป๋นต้นไป ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้อาราธนามา จะได้มาเจริญพระพุทธมนต์ เบิกพระเนตร ไขต๋าพระเจ้า เป๋นพระประธานในอุโบสถวัดฝายหินนะญาติโยมนะ แล้วพิธีถวายข้าวทิพย์ หรือว่าข้าวมธุปายาสนี่แหละ ถวายสังฆทานแด่พระสงฆ์ ถัดจากนั้นขวายมาแหมหน่อยนึ่ง เวลา 7 โมงเช้า จะได้ถวายจังหันเช้าแด่พระเจ้าพระสงฆ์ และเลี้ยงอาหารแก่บรรดาฆราวาสญาติโยมผู้ร่วมทำบุญ ขวายมาแหมหน่อย เวลา 8 โมง 49 นาที จะเป๋นพิธีดีอัญเชิญพระบรมสารีริกธาตุ และอาราธนารูปปั้นของหลวงปู่ครูบาเจ้าโสภา มาประดิษฐานตี้ลานหิน หลังจากนั้นสาธุชนจะรับของที่ระลึกจากประธานสงฆ์และหลวงปอเจ้าอาวาส เวลา 9 นาฬิกา 39 นาที จะมีพิธีอีกหนึ่งชุด อีกหนึ่งรอบ ญาติโยม ฟังก๋ำหนดก๋านเน่อ เวลา 9 นาฬิกา 39 นาที ประธานฝ่ายบรรพชิต ประธานฝ่ายฆราวาสมาถึงแล้ว จะได้ประกอบพิธีจุดธูปเทียนบูชาพระรัตนตรัย และฮับศีล จากนั้นจะเป๋นพิธีอ่านตราตั้งฐ านานุกรม ตี้พระครูสมุห์ ธีรเชษฐ์ ชยนันโท และแต่งตั้งฐานานุกรมตี้พระครูใบฎีกาสมัคร ญาณสีโล เป๋นก๋านอ่านก๊าตั้ง ถวายพัดยศและตราตั้งทั้งสองรูป รูปแรกได้ตั้งฐานานุกรมตี้พระครูสมุห์ รูปตี้สองฐานานุกรมตี้พระครูใบฎีกา ญาติโยมสาธุชนตังหลาย นี่เป๋นเรื่องตี้น่าอนุโมทนาเน่อ คณะสงฆ์ได้ฮับก๋านสรรเสริญเจริญคุณ ยอยกขึ้นไปแหม ทำนุบำรุงพระพุทธศาสนา เฮาจะต้องมีก๋านอนุโมทนาจ้วยกั๋น สรรเสริญเจริญคุณเน่อ ญาติโยมเน่อ ไปแสดงมุทิตาสักการะกั๋นได้ จากนั้นประธานสงฆ์และครูบาอาจ๋ารย์ตี้ได้รับอาราธนามาจะเจริญชยมงคลคาถา จากนั้นจะเป๋นก๋านเจริญพระพุทธมนต์แบบล้านนา และพระสงฆ์จะสวดมาติกา ทอดผ้าปังสุกุล เพื่อน้อมอุทิศปู๋จากุณแด่พระเดชพระคุณพระอภัยสารทสังฆปาโมกข์ หรือครูบาหม่อนเจ้าโสภา เวลา 11 โมง 11 นาฬิกา ถวายภัตตาหารเพล และเล้งอาหารแบบโฮงทานกับบรรดาญาติโยม ทั้งหมดนี้ชี้เถิงก๋ำหนดก๋ารงานวัดฝายหินเน่อ ญาติโยมสาธุชนตังหลาย 20 เมษา 21 เมษา ปากั๋นไปได้เน่อ ไปปะอาตมาภาพได้เน่อ เอาละ เอาละ ญาติโยมสาธุชนตังหลาย ตึงญิงตึงจาย ตึงหนุ่มและเฒ่า ขอเมตต๋าญาติโยมได้โทรศัพท์มาแหมรอบเน่อ ก่อนแต่จะมิด เอ้อ จะมิดวะ ก่อนแต่จะปิดรายก๋าน ก่อนแต่จะจบรายก๋านลง ดังตี้อาตมาภาพได้บอกไปว่า จะขอจบรายก๋านก่อนเวลา 10 โมง เพราะจะมีญาติโยมมาร่วมทำบุญและมาดำหัว ตลอดจ๋นเถิงมาสรงน้ำพระ อาตมาภาพก็จะได้จัดสถานตี้ในก๋านประกอบพิธีของวัดโตย ในวันพูกกับวันตี้ 15 และ 16 ก๋านงานก็หลายหลากมากประก๋าน โปรดจงเข้าใจ๋นะญาติโยมนะ เมตต๋าญาติโยมสาธุชนเน่อ ใผจะโทรมาอู้จ๋าหน้าไมค์ก็สามารถโทรมาได้ ใผจะปู๋จาเตน จะปู๋จาเข้าลดเคราะห์ ปู๋จาเตนชุดละ 39 บาท ปู๋จาเข้าลดเคราะห์ต๋ามจิตศรัทธา หรือญาติโยมจะนำเสื้อผ้า กางเกงหนึ่งผืน เสื้อหนึ่งผืนหนึ่งตั๋ว มาร่วมพิธีก็ได้ ฝากใผมาก็ได้เน่อ ญาติโยมเน่อ วันตี้ 16 วันปากปี๋ ปู๋จาเข้าลดเคราะห์ ต่ออายุจะจุดเตนหื้อญาติโยมเน่อ อาตมาภาพจะได้จีเตนมหามงคลหื้อญาติโยมสืบจะต๋า ไล่อัปมงคลเสนียดจัญไรออกไปหมด ญาติโยมเน่อ จะได้อยู่ดีมีความสุขนะ เอาแล้ว เอาแล้ว 064 035 5258 064 035 5258 ถ้าใผโทรมาเป๋นสายสุดท้าย อาตมาภาพจะเอาห่อนึ่งหื้อ ถามว่าเอาห่อนึ่งลุงไหนมา ก็วันตี้ 15 เนี่ย เทศกาลห่อนึ่ง ปู๊โท้ จิ๊นไก่กระดูกหมูวะ มีหั้นหมด ปอตกปอเส้ง หล้าต๋ามหล้า แก๋งโหเป๋น 3 วัน 7 วันบ่ ญาติโยม มันหลายอะ คนเฒ่าคนแก่เปิ้นแป๋งมาตานเนาะ คนนึ่งห่อ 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 ต่างคนต่างมาลุ่มใส่บาตร มาลุ่มใส่ โอ้ย ญาติโยม เป๋น 20 30 40 ห่อ โค่โหป๋อมเส้ง ตึงมื้อตึงวัน หลังจากนั้นนี่ปู๊โท้ ยั้งกุมข้าวเป๋น 3 วัน 7 วัน กิ๋นเจ๊าตอน เจ๊าตอน เจ๊าตอน เจ๊าเพ็ญ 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 โค่โหแก๋งโห โค่โหแก๋งโห ฮังเลแก๋งโห อยู่หั้นเนาะ โอ้ มันเป๋นหยังอะ ญาติโยม มันลำมันเหมาะลอ เออ บ้านเฮาเมืองเฮาวัฒนธรรมเป๋นจาอี้เนาะ มันลำนะ ของกิ๋นคนเมืองเฮาเนี่ย ของกิ๋นลำอยู่ตี้คนมัก ความฮู้บ่นัก หื้อใส่นักๆ เน่อญาติโยมเน่อ เอาละ ญาติโยมสาธุชนตังหลาย ถ้าบ่โทรมาสายสุดท้ายก็จะเก็บห่อนึ่งไว้กิ๋นคนเดียวเน่อ เอาละ ญาติโยมเน่อ ขออนุญาตบ๊ายบายก่อน ขออนุญาตปิดรายการ ส่วนพรุ่งนี้ 14 เมษา ขอลารายการ ขอหยุดรายการเน่อ เพราะมีกิจมีก๋านในวัด แล้วก็จะได้ต้อนฮับญาติโยม หลายท่านหลายคนเปิ้นจะมากิ๋นมาตานเนาะ ขอโยมจูน โยมจูนอยากได้ห่อนึ่งเหรอ โยมจูนอยากได้ห่อนึ่งเหรอ เออ มักห่อนึ่งใช่ไหม ค่ะ โยมจูนให้ลูกมาส่งนะ เดี๋ยววันที่ 15 นี้มาร่วมพิธีที่นี่ด้วย เชิญไหม เชิญนะ ไม่รู้ มันอยู่ที่เขาแหละ ก็คุยเขาเนาะ ไม่รู้แหละ มาไม่มาก็เป็นอีกเรื่องหนึ่งเนาะ ไม่รู้ แล้วแต่ ถ้าสะดวกมาก็มาเน่อ ถ้าไม่สะดวกก็ส่งใจมาไม่เป็นไร วัดใกล้ๆ บ้านก็ได้ แล้วแต่จิตศรัทธานะ อนุโมทนาเจริญพร นี่ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ขออนุญาตปลงลงวางรายการไว้เต้าอี้ก่อนเน่อ เพราะโยมเปิ้นมารอละ เฮาเหลียวผ่อไปตังปากประตู๋นี่นะ ตังห้องส่งนี่มันเป๋นประตู๋กุฏิ หันรถเปิ้นมาจอดนี่แล้วเน่อ ญาติโยมเน่อ